มื้อนี้มากินยำหอยนางรมครับพี่น้อง มื้อนี้ฝีมือแม่วันศีลครับ หรือว่าสาวปุ๋ยครับพี่น้อง มื้อนี้ลองเบิ่งครับพี่น้อง ลองเบิ่ง หอมเจียว กระเทียมเจียว ผักขนาด จ้า สวัสดีจ้า สาวปุ๋ยจูผักจ้า มื้อนี้เช้านี้พี่น้องสิพาพี่พาน้องมายำหอยนางรมเด้อจ้า ยำหอยนางรม จากร้านนั่น เจ๊นา เจ๊นาจ้า ร้อยเอ็ดจ้า ตลาดหนองแคนเด้อพี่น้อง อันนี้แม่วันศีลนั่น สาวปุ๋ยเฮ็ดเองเด้อพี่น้อง เจียวกระเทียม หอมแดง เห็นบ่พี่น้อง พี่น้องเห็นบ่ หอมแดง หอมแดงกับกระเทียมกับตะไคร้จ้ะ เจียวใส่กันเลย อันนี้ก็ถ้าใส่นำก้นเด้อพี่น้อง เป็นหอมแดง เป็นตะไคร้คือกันจ้ะ พริกซอย กับอีหยังก่อนนี่ไอ้ปุ๋ย สะระแหน่ สะระแหน่จ้ะ ไอ้ปุ๋ยคือบ่ปาก สะระแหน่ สะระแหน่เด้อพี่น้อง บ่แม่นสะระแหน่คือน้องวันศีล พริกเผาจ้ะ พริกเผาก็เฮ็ดเองเด้อพี่น้อง นั่น เห็นบ่ บ่ทันเห็น พริกขวม น้ำบักขาม โอ้ น้ำบักขามบ่มี น้ำเชื่อม น้ำปลา ผงนัวจ้ะ เหลียวเห็นน้ำอันนี้แล้วว่าแม่นๆ อ่ะ มา เฮามาเฮ็ดพี่น้อง ลืมเลย สำคัญเฮาแม่นบักหอยนางรม ขออนุญาตเด้อพี่น้อง โยขึ้นจักหน่อย อันดับแรกเลยพี่น้อง น้ำเชื่อมจ้ะ ใส่ลงไปเลย 2 ช้อน พริกเผาจ้ะ พริกเผาพี่น้อง ถืกอันนั้นก็จั่งเห็นเนาะ ถืกแดดก็จั่งเดี๋ยวเห็น พริกเผาก็เฮ็ดเองพี่น้อง เฮ็ดเองทุกขั้นตอนเลย เฮ็ดเองบ่เป็นแต่บักหอยนะ นางรมพี่น้อง ปลาจ้ะ ลงปลา ผงนัว นิดเดียวพอ หอมเจียว เอามือเลยเนาะพี่น้อง หอมเจียว กระเทียมเจียว ตะไคร้เจียว ลงไป โอ้ย ลืมบอกพี่บอกน้องก็ล่ะ ยอดผักเกษตรอ่อนพี่น้อง บีบบักนาวกันเด้อพี่น้อง ยำหอยนางรมจ้ะ เป็นจั่งใดบุพี่น้อง เว้าอยู่ผู้เดียว ไอ้ปุ๋ยก็บ่เว้านำ ว่าสิให้ไอ้ปุ๋ยเฮ็ดก็ได้ ไอ้ปุ๋ยว่าเฮ็ดโลด อ่ะ ยังซีมเบิ่งพี่น้อง พริกซอย หอมแดง ตะไคร้จ้ะ ไอ้ปุ๋ยมาพี้ มาเว้านำแหน่ก็บ่ได้เนาะ เอาลงไปเลยพี่น้อง ผักเกษตร อ่ะ มาแล้ว ยังพี่น้องเบิ่ง โจมมาใกล้ๆ ใกล้เลย เห็นบ่พี่น้อง เหี่ยจั่วลงบ่ได้แหบเลย คือหอมจ้ะ หอมบ่ ไอ้ปุ๋ย หอมแล้ว พริกเผาบ่พอดอก ไปเอามาอีก จัดไป ไปเอามา ไปเอามาอีก ที่จริงต้องเฮ็ดน้ำยำก่อนเด้อพี่น้อง ให้มันติดมันใส่กันโลด เข้ากันดีปานหยังเด้ หอยนางรมกับอันยอดผักเกษตร บ่แม่นแจ่วพ่อน้อยเด้นี่ พี่น้อง ใส่กระปุกแจ่วพ่อน้อยครับ ใส่อันแจ่วพ่อน้อยหมดแล้วจ้า ก็เลยเอาอัน กระปุก พริกเผาใส่ แซ่บหลายจนหมดไป หมด พริกเผาก็เฮ็ดเองเด้อพี่น้อง ว้า ไอ้ ปุ้ยสิมาซิมเด้อบัดนี้ ถึงบทบาทซิมแล้วพี่น้อง ซิม ซิมพี่น้องเอ้ย มาเด้อพี่น้องเอ้ย บาดนี้ มา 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 ยำหอยนางรมครับพี่น้องเอ้ย มาเด้อ มาเด้อครับ พุ่นน่ะ มาเด้อพี่น้อง พุ่นน่ะ เอาเลย ลวก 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 จวกว่าพี่น้องเอ้ย เอาครับ บ่อิ่มยังก็ใส่อีกพี่น้อง มันสิล้นถาด โอ้ย เอาลงโลด เอาลง ลงเลยมา หอมห่วยเด้ สั่นแหละ เพี้ยเลยแม่ น้ำที่เฮีย เสียดายน้ำ สวัสดีครับ ปิดหมอแฟน แฟนผู้ติดตาม เอฟซี สู่หม่องสู่บ่อนครับ ท่านใดหวัดดีนำหมู่อยู่ หัวหันแม่วันศิลป์ หรือว่าสาวปุ๋ยครับ สวัสดี มาเด้อครับ ยังเอ่ยยังอายสู่ผู้สู่คนครับ มื้อนี้มากินยำหอยนางรมครับพี่น้อง มื้อนี้ ฝีมือแม่วันศิลป์ครับ หรือว่าสาวปุ๋ยครับพี่น้อง มื้อนี้ ลองเบิ่งครับพี่น้อง ลองเบิ่ง แต่ว่า เข้ากันครับ หอมคักขนาดเด้อพี่น้อง หอมห่วยห่วย เวลาปรุงนี่ บ่าวปุ๋ยอยู่ใต้ลมมา ลมพัดมาแต่เจีย โอ้ย เข้าหูดังตึ๊บตึ๊บเลยพี่น้อง เฮ้ย แซ่บ สำพอ หอม บ่เว้านำ โอ้ย เว้าจังใด๋ผู้หนึ่งหิวข้าวมันบ่แฮงเนาะพี่น้องเนาะ มา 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 ยังเอ่ยยังอายสู่ผู้สู่คนครับ มื้อนี้ มากินยำหอยนางรมเด้อ มื้อนี้ มาเด้อ เจ้าของร้านมาเด้อ เจน่าครับ ป๊าด หัวหอยไหม จะอ่อนซ้อนเด้อพี่น้องเอ้ย หัวใหญ่ พี่น้อง สดน้ำโกกเข้าไปที่บ่สมัคร พริกเผาแดงจึ้งครึ่งเลยพี่น้องเอ้ย จ้ำกัน พริกเผาแดงจึ้งครึ่งเลย หอยนางรม อ่ะ ซิมเบิ่งสิดอกพี่น้อง หอมเจียว หอมเจียวกับห้อยตั้งครึ่ง กินผักกะสีลงไปนำ ว่ามันลดน้ำตาลขมในปากพี่น้องเอ้ย หวานจ้วย จ้วย จ้วยพี่น้อง มา มา แซ่บครับ หวานดี หวานดี ดูดูดู พริกเผา เนี่ยก่อน หอมเจียวบ่ หอมเจียว กระเทียมเจียว แล้วก็อันตะไคร้ โอ้ ยำด้วยพริกซอย จัดเลยครับ น่าเคยจะคุยนะพี่น้องเอ้ย พี่น้อง นั่งบ่ได้พี่น้อง ขออนุญาตใส่มือเด้อพี่น้องเอ้ย จุ่มน้ำปูด ยำหอยนางรม ใส่ยอดกระถินอ่อนว่าซั่น มรภาพพี่น้อง ขออนุญาตใส่มือครับ กินแล้วจะบอก เล่นบุญบั้งไฟยังขึ้น พี่น้อง เขาเจ้าว่าเด้ กินหอย แรงดี กินแรงน้อย โอ้ ว่าเป็นรสอ้อยแถวโกสุมขมใส่ปากพี่น้อง หวาน จับน้ำลองเบิ่งฮะ อันใดแท้มันแม่นแนวกินกับอัน ข้าวเจ็ด มาเด้อพี่น้อง หอมเจียว นำกันเด้อ นี่ผักกระเฉดหน่วยพร้อม บ่คักเอาบักนาวมาบีบใส่อีกแปลงเด้อ เอาบ่ บ่ บีบใส่ย่ำนั่น บีบใส่หอยน่ะ ลูกโดด จวดเลยพี่น้อง คักขนาด เอา ยังมีอีกอยู่ เอาออกกัน โอเค กินเข้าไปเลย มาเด้อครับ คุ้มจอมพล ที่เราฝากนายผักมาให้ครับ จุมพล เจ้ จอมพลให้ว่าเป็นหนังจีนตัวละกัน คือเอิ้นอ้ายกันเลยติ เรา 52 ปี มันเป็นหยังหรอก อ้ายน้องนี่คือเก่าล่ะ โอ้ หวานครับ หวานเจ๊จ้วย ตวยปากหลานชายเพิ่นว่า ปลาตัว มันมีเศษสูตรด้วยมันเนี่ย กินรสเด้อ มันไม่มีตัดเด้มันเนี่ย กรรไกร บ่ห่างกรรไกรดอกพี่น้อง ว้า แซ่บหวาน เจ๊จ้วย บรรยากาศกับพี่น้องฮ้อนคือเก่าแล้วครับ กินด้วย ว่าสะระแหน่ไปใส่ ได้แท้อยู่ในนี่ พี่น้อง กินหน่วย เอาลงไปถุง แล้วก็เสียเข้าไปเนี่ยหวานจ้วยเลย หน่วยมันน่ะ ลองเบิ่ง มันจะบาดตัว หน่วยยังแซ่บกว่ายอด มาเด้อครับ มาเด้อ สู่หม่องสู่บ่อนนะครับ กินยำหอยนางรม ตัวนั้นมันแก่หลายตัวตัว นั่น ไม่หยัง หมดเกษตร อ๋อ ช่วงเกษตรมาช่วงมันจะย่านจ้ะ ถึงจะพ่นหน้าห้อง โอ้ย หมอนคอพี่น้อง มาเด้อ เอื้อยยุ เออ นั่นนะ คิดฮอดอ้ายคือเก่าล่ะ เอื้อย เอื้อย บ่แม่นอ้ายเนาะ อยู่ในใจเสมอบ่ พี่อู๋อันเนี้ย บางบิ๊กอิหยังกับ หลัง โรบินสัน หลังโรบินสัน ลงแต่ว่าบิ๊กซี เปิดคำยังไง มันแกงยองพี่น้อง ลองเบิ่ง ปอกกินได้ ลองเบิ่ง กินดู คือกินผักสะระแหน่บู๊ด หอยนางรม บ่นึกว่าฝันเลย ว่าสิกินเข้ากันกับปลาเกษตร เนาะ แม่นน่ะ มันยังไงคือ น่ะเคยคุยเนาะพี่น้องเนาะ มันจอด มาครับมา บางคนก็สิถามนี่ครับ ถ้าลางมื้อสาวปุ๋ยคือสีซ้อนๆ เอามือว่ามันแหละ นี่คือสีปกติแล้วพี่น้อง คันมื้อใดซ้อนนั่นคือสิแสงหลายโพด เว้ย มันยอมรับเจ้าของอ่ะ เอาก็ยอมรับอยู่นี่เด้ บอกว่านี่ล่ะสีที่แท้จริง ดำดีสีบ่ตก ขาวสกปรกคบบ่ได้เพิ่นว่า เดี๋ยวโทรกลับเด้อปู่ ผู้ใด ปู่รุ่น โอ้ ใจนะ ขออนุญาตเด้อพี่น้อง ฮัลโหลปู่ บ่ มาแล้ว มาเด้อกินข้าว วางเลยปู่ มาเอาโลด มาเอาโลด อยู่ฮ่มตากบล่ะ ได้จ้ะ ตัดออกกันนะ ตัดเด้อ อ่ะ ต่อ มาเด้อพี่น้องเอ้ย บาดนี่ พอดีเสียงกิ้งก้างเข้ามาครับ ปูรุ่นเนาะ ปูรุ่น อิ่มแล้วพี่น้อง อิ่มแล้วบ่ อิ่มแล้ว กินหลายมันสิบ่ได้นอน เฮ็ดหยังคือว่าหั่น นอนบ่หลับ แหม บุญบั้งไฟบ่มีจุดเด้อ ซุมื้อรัฐบาลเพิ่นบ่ให้ชุมนุม จั่งใดก็ขอขอบบุญขอบคุณเด้อครับ อีกรอบหนึ่งครับพี่น้อง ที่ติดตามติดชมครับ บ่าวปุ้ยจุผัก จุผักครับพี่น้อง มื้อนี้พาพี่พาน้องครับ มากินยำหอยนางรมเด้อพี่น้องเด้อ ยำหอยนางรมครับ ฝีมือแม่วันศิลป์หรือว่าสาวปุ้ยครับพี่น้อง แซ่บ ก็ฝากกดไลค์กดแชร์กดติดตามนำเด้อครับ บ่าวปุ้ยจุผักครับ มื้อนี้พร้อมคนข้างศอกครับพี่น้อง มื้อนี้สาวปุ้ยครับ สาวปุ้ย สำหรับมื้อนี้ครับ ไว้ส่ำนี้ก่อนครับ คลิปหน้าครับ พบพ้อกันใหม่ โชคดีมีความสุข อย่าเจ็บอย่าไข้อย่าจนอย่าเป็นโรค ร่ำรวยสู่คู่สู่คนครับ กินข้าวคำใหญ่ๆ นำบ่าวปุ้ยครับ เจริญ ตื่นเช้ามา หน้าซื่นตาบาน สู่งานต่อ บ่าวปุ้ยกล่าวคำว่า สวัสดีครับ สวัสดีจ้า จิ้วๆ ฝากกดไลค์กดแชร์นำเด้อพี่น้องเด้อ อยู่ดีมีแฮงสู่คู่สู่คนเด้อจ้ะ สู้ๆ ครับ